어느 날 갑자기 일본 전역에 오타쿠 병이 퍼집니다. 그 병에 걸린 남자들은 오타쿠로 변해 오직 오로라걸즈의 노래만을 듣게 되었죠. 오타쿠 병을 퍼뜨린 장본인은 바로 오로라걸즈 멤버들이었는데 일명 남자라 불리는 정체불명의 사내는 이 사건을 해결해달라는 의뢰를 받습니다. 그리고 그는 곧장 여장 남자인 존존과 열혈을 동료로 삼아 첫 번째 목표인 얀을 찾아 나서죠. いいですか。オーロラ5人娘はインドラという悪魔に操られています。たとえ5人娘を倒しても最後にはこの強敵が残っています。女たちを倒すってのは具体的にどうすればいいんだ。伝説によれば惚れさせてしまえばいいみたいだけど、できる？あれがヤンの盲点です。二人はここで待ってろ。ヤンだな。俺の魅力の虜になれ。だから誰だって聞いてんのよ。俺は男の中の男だ。これを見ろ。こんな美しい目をした男がこの宇宙に何人いるか考えてみろ。素敵。よくぞご無事で。私をものにしたご褒美にこれをあげるわ。これ宇宙船のパーツなの。他の4人も持ってるから頑張って集めてね。別に用事はない。いやねえ、知らないの？インドラって宇宙にいるのよ。곧 도시에 도착한 남자 일행은 도무르 사명자와 함께 있는 윤을 발견합니다. 윤은 자신의 질문에 제대로 된 대답을 하면 협력하겠다고 말하는데 남자는 일단 대답을 대충 던진 뒤 불꽃 튀는 열정으로 그녀의 마음을 사로잡아 버리죠. なんかアホらしくなってきましたね。まったく。とにかくそういうわけで一行はオタクの行き交う3人目の娘リンのいる町へとやってきたってわけさ。 그렇게 남자 일행은 세 번째 목표인 린을 만납니다. 그런데 린은 앞으로 보게 될 것에 침착함을 유지하기만 한다면 곧장 같은 편이 되겠다고 말하죠. 行くわ。お食事にします。お風呂が先？おかえりなさい。もうダメだ。だから脱ぎます。戦闘準備。晩ご飯は何する？私ピラフがいいんだけど急いでください。やめてください。リン、お前の視線は俺に釘付けのようだ。俺の勝ちだ。素敵。おっと。やみんな、こうして3人は次の町へと向かったんだ。 잠시 후 캄캄한 밤이 되서야 어떤 도시에 도착한 남자 일행은 곧 거대한 곰과 마주합니다. 그 곰의 정체는 바로 룬이 조종하는 거대 곰 푸우였죠. この子はプーちゃん。死の子の言わずかかっておいで。下がってよろしくね。る。相手になるぜ。このプーちゃんは生きた男を食べちゃうの。すごい男って嫌いよ。しつこい男と忍耐強い男の違いがわからないのか。バカにしないで。俺が真の男を教えてやるぜ。なあプーちゃんよ、世界で一番可愛いクマは何だか知ってるか？クマのプーさんだ。なんてこと言うのよ。嘘よプーちゃん、あなたが。お前は2番目だ。いつまでもぬいぐるみ遊びでもないだろう。これが恋なのね。もっといいことを教えてやるよ。始まったようね。早い。さあ
次はいよいよ5人娘の最後の一人凛の攻略だ。 마침내 마지막 멤버인 민을 만난 남자는 곧장 돌격하지만 그녀의 술수에 걸려 물에 빠지고 맙니다. 지켜보던 나레이터의 도움으로 겨우 호흡기를 단 그들은 살아나는 듯 했지만 민은 이번엔 그들을 우주 공간으로 이동시켜버리죠. 하지만 곧 그녀가 기계에 패티시가 있다는 걸 알아챈 남자는 다양한 모습으로 변신하여 그녀를 쓰러뜨려 버립니다. この程度ならいつでもやってやるぜ。 그리고 거사를 끝낸 그들의 앞에 앞선 4명의 멤버가 나타나죠. 人気があって結構なことですね。今まで集めたパーツは必要なくなっちゃったじゃないですか。最初からみんなところに来ればよかったんだ。今はインドラを倒すことの方が先決よ。マーヤが壊されたら宇宙はインドラの支配下に置かれてしまうわ。マーヤの星。これがマーヤの星だ。ここには噂のインラン大王インドラもいるんだ。そしてオイラの正体は 나레이터는 사실 마야에게 부탁을 받아 그녀의 행성으로 남자를 데려온 것이었습니다. 하지만 곧 그것을 알아챈 인드라가 나타나 남자를 처치한 뒤 마야를 차지할 것이라 말하죠. あのお方に手荒な真似をしては決して乱暴はなりませぬ。マーヤ様。あなたは必ず戻ってくると信じておりましたわ。あんた誰だ？やはり昔のことは覚えていないのですね。そうだ。お前をこの星から追放した時、私が記憶を消してやったのだ。私が最強の神インドラだ。オイラが説明しよう。オイラとオーロラ5人娘の本当の使命は彼をここに連れてくることだったのさ。彼はこの星のプリンスなんだ。俺がプリンス？マジ？あんたいずれはマーヤ様と結婚することになってたのよ。ところがマーヤ様を横取りしようとしたインドラがあんたの記憶を消してここから追放したの。ところが昨今のインドラのマーヤ様に対するアタックが露骨になってきたんだ。そこでマーヤ様はオイラを使わしあんたを呼び戻させたのさ。お願いです。あの激しかった愛の日々を思い出してください。言うなマーヤ。貴様などに渡すものか。わけがわからんが、とにかく戦えばいいんだな。いいだろう、かかってこい。行けオヌール三兄弟。気持ち悪い。使えない兄弟だ。仕方がない。 그렇게 남자와 인드라는 전투를 시작하지만 순식간에 남자는 위기에 빠집니다. 그걸 지켜보던 마야는 오로라 걸즈에게 도와달라 요청하는데 그들은 도와주는 대신 남자의 사랑을 공유하자고 말합니다. 仕方ありませんね。でも日曜日はお休み。月曜日は私にしてくださいね。みんな行くわよ。日替わり愛人の座を目指して突撃。 그렇게 오로라 걸즈까지 합세하자 불리하다고 생각한 인드라는 모두가 오타쿠로 변하는 악마의 저주를 시전합니다. 하지만 이 멍청이는 본인도 결계 안에 가둬버리고 말았죠. あいつアホで嫌になっちゃうな。助けてくれ。 그런데 이 저주를 풀 수 있는 방법이 딱 하나 있었는데 그건 바로 오로라 걸즈의 판타지를 충족시켜 잠재된 힘을 폭발시키는 것이었죠. だそうだ、行ってこい。 그렇게 남자가 재빨리 그녀들을 만족시켜주는 사이 도망쳤던 존종과 도무르 삼형제까지 결계 안으로 들어오며 마침내 거대한 힘이 폭발합니다. 悔しい。私の負けだ。私には一度に5人の女は愛せない。助けてもらった礼は言わずにおく。私は男道を極め、いつかまた戻ってくる。さらばだ。待ってるぜ。 こうしてインドラの呪いは解け蔓延していたオタク病はなくなったんだ。どうしても行ってしまうのですか。悪いな、放浪壁がついちまったらしい。それにこれ以上ここにいたら体が持たねえ。そうですか。さようなら。ごきげんよう。伝説とは
こうして作られていくものなのです。こうして人類は救われた。ここにオタク星座伝説が生まれたのである。それは永遠に語り継がれる男の中の男の物語。うっそぴょーん。